이러다 내일 소풍 못 가는 거 아니야. 안 돼! 난 비와도 갈 거야. 걱정 마 얘들아, 내일은 비가 그칠 거야. 형, 누나 일어나 봐. 비가 그쳤어. 우리 마당이 물에 잠겼잖아. 오늘 소풍 꼭 가고 싶었는데. 우리를 신나게 달려가요 슝슝슝. 비가 오면 즐겁게 소풍 가요 슝슝슝. 쟤들은 소금쟁이야. 물에 젖지 않는 멋진 털신을 가지고 있단다. 털신 덕분에 물 위를 떠다닐 수 있는 거야. 소금쟁이들아, 어디 그렇게 신나게 가는 거야? 다 같이 소풍 가는 길이야. 우리는 비가 오면 소풍을 가거든. 좋겠다. 얘들아, 어서 타! 자! 영우차! 영우차! 우리 둥지가 멋진 배가 됐어! 영차! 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 출발한다! 영차! 영차! 야호! 신난다! 영차! 우와! 멋지나 보다! 어찌해 손 닿는다! 우차! 물에 잠긴 숲은 정말 멋진 것 같아. 그럼 이제 소풍을 떠나볼까? 좋아! 너무 심심해! 비가 오면 즐겁게 소풍 가요 심심. 이게 무슨 소리야? 너희 지금 어디 가는 거야? 소금쟁이들이랑 같이 소풍 가. 소풍이라고? 나도 갈래! 이것도 넣고, 이것도, 이것도. 비가 오면 즐겁게 소풍 가요 슝슝슝. 얘들아! 여기야 여기. 나도 좀 태워줄래? 비가 와서 먹을 걸 하나도 못 구했거든. 도치 놀러 갈 거야. 놀러 갈래? 도치 배 타고 싶단 말이야. 배 탈 거야. 도치야? 뜨거워! 안 돼, 도치 갈 수 있겠어. 내 엉덩이가 찔렸다고. 넘어지겠어. 우리가 방법을 찾아볼게. 비 오는 거 정말 싫어. 나도. 나는 비가 오면 신이 나네. 나는야 빗속의 지렁이. 터덕터덕 빗방울이 정말 좋아. 누군데 저렇게 비를 맞고 있는 거지? 나는야 빗속의 지렁이. 터덕터덕 빗방울이 정말 좋아. 나는 비가 오면 신이 나네. 나는 비가 오면 행복하네. 감사합니다. 아, 그런데 다들 거기서 뭐 하고 있는 거야? 비가 와서 피하고 있었어요. 맙소사, 비를 피하다니. 빗속에서 노는 게 얼마나 신나는데 어떻게 비를 피할 수가 있지? 네, 나가서 놀자. 어? 아, 얘들아 잠깐만. 고맙습니다 엄마.
첨방첨방 다 같이 춤을 춰요. 첨방첨방 춤을 춰요. 자, 이번엔 쭈르륵 미끄러지기다. 비 그쳤다. 지렁이 아저씨, 그럼 비랑 노는 건 이제 끝난 거예요? 놀이는 끝났지만 비가 주는 선물이 남아있지. 선물? 그게 뭐예요? 자, 하늘을 보렴. 무지개다. 나뭇잎에 출발! 출발! 배가 돌멩이에 걸렸어. 배가 다시 움직인다! 이상하다. 어떻게 된 거지? 아기 물고기야, 네가 배를 빈 거야? 빌었죠, 빌었죠. 아기 물고기, 우리 집에 데려가자. 그래, 우리 가자. 올챙이를 집에서 키우겠다고? 올챙이 엄마가 아가를 많이 찾고 있을 텐데. 올챙이랑 더 같이 있고 싶은데. 그럼 너희가 직접 올챙이를 엄마한테 데려다 주면 어떨까? 혹시 올챙이 엄마예요? 뭐? 난 올챙이 엄마가 아니라 민물개거든. 저기! 나가들아, 엄마 잘 따라오렴. 동그란 눈에 꼬리도 길고 헤엄도 잘 쳐. 무슨 소리니? 난 올챙이 엄마가 아니라 송사리란다. 아니야, 엄마 아니야. 올챙이야, 엄마 보고 싶어서 그래. 올챙아! 올챙이야, 왜 그래? 이게 무슨 소리지? 올챙이야, 여긴 왜 온 거야? 우리 아가. 이상해, 하나도 안 닮았잖아. 올챙이는 다리가 없잖아요. 개구리 아줌마는 있는데. 올챙이가 엄마 개구리처럼 다리가 생겼어. 엄마 닮았네. 진짜 똑같아. 이제 맨 위에 이것만 올리면 꺼병이 다 완성이야. 마지막 블록은 내가 올릴래. 내가 올릴래. 내가 할 거야. 마지막 잡아라. 안돼. 자자, 자. 저기 공사 중 표지판 보이지? 앞으론 저 표지판이 보이면 가까이 가지 말고 조심해야 한다. 알겠지? 네. 뭐야? 무너졌잖아. 이제 곧 비가 올 텐데. 얘들아, 그럼 우리가 아저씨 댐 만드는 걸 도와드리면 어떨까? 예, 좋아요. 자, 이렇게 하나씩 쌓아보자. 하나씩, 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 하나씩. 아직 댐을 완성 못했는데 벌써 비가 오네. 어서 집안으로 피하자. 여기라면 비가 아무리 많이 와도 끄떡 없겠어요. 아, 차고. 물을 막아야 해. 아하, 이거야. 아저씨, 이걸로 구멍을 막아요. 자, 구멍이 막혔어. 야호, 성공이다. 정말 고맙구나, 꺼병이들아. 너희들이 아니었으면 숲이 물에 잠길 뻔했어. 자, 그럼 댐을 마저 완성해볼까? 네!